టుడే మార్నింగ్ జోష్ వర్కౌట్ యాక్చువల్గా అయితే లాంగ్ జంప్ వర్కౌట్ శాండ్ తడిగా ఉండడం వల్ల హార్డ్ అయిందని చేపించలేదు. స్పీడ్ డ్రిల్స్, లాంగ్ జంప్ సంబంధించి స్పీడ్ డ్రిల్స్ ఎజిలిటీకి సంబంధించి చేయించాను. దాంతోపాటు స్ప్రింట్స్ చేయించాను. లాస్ట్లో మామూలుగా చేయలేదు, చాలా బాగా చేశారు. టైమింగ్ పెట్టాను, ఆటోమేటిక్ బాగా చేశారు. కొంతమంది వచ్చేప్పటికి ఇంజరీస్ ఉన్న వాళ్ళు కోర్ వర్కౌట్ను అప్పర్ బాడీకి సంబంధించి కొన్ని వర్కౌట్లు చేయించాను. మన అకాడమీలో వచ్చేప్పటికి ప్రాపర్ ట్రైనింగ్ నడుస్తుంది. ఇంకా ప్రతిదీ కూడా ప్రాపర్ ట్రైనింగ్ నడుస్తుంది. ఏ ఈవెంట్స్కి సంబంధించి అయినా సరే స్టేట్ గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ మనకు వర్కౌట్లు అనేవి అవైలబుల్గా ఉంటాయి. నేను ప్రొఫెషనల్ అథ్లెట్ని, ఇక నుంచి ప్రొఫెషనల్ వేలోనే తీసుకెళ్తాను. మీకు ప్రొఫెషనల్ వేలోనే వీడియో అన్నది అందిస్తాను. నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. నలుగురికి ఉపయోగపడేటట్టు ఛానల్లో పెట్టాను. నలుగురికి ఉపయోగపడుతుందని నేను అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్, థ్యాంక్ యూ సో మచ్. వీడియోని అయితే షేర్ చేయండి. ఎవరైతే పల్లెటూరులో ఉన్నారో వాళ్ళ కోసం నేను స్పెషల్గా పెట్టండి ఛానల్ అన్నది. జై హింద్.